dear students, this is Srinivas, teacher of English. Welcome to my video channel is The Lessons of Srinivas. Now we are going to discuss on waveforms, correct forms of the verbs. First, let's know simple past. Usage 1. It is used in the past on a certain time. It is used in the all completed actions. Simple past, usage 1. It is used in the past on a certain time. It is used in the all completed actions. Structure, subject plus verb 2 or subject plus verb 2 plus object. In negative sense, negative statement, subject plus didn't plus verb 1. Okay. Keywords for the simple past tense: yesterday, last week, last year, last June, last night, ago, in plus old year. For example, in 1947, in 2020, etc. It indicates point of time. Simple past is used for point of time. Okay. Simple past usage 2. Unreal past or wish or delayed actions can be said in this tense. Unreal past or wish or delayed actions can be said in this tense. Okay. Keywords for the usage 2. It's time, or it's about time, or it's high time, or it's great time. Structure: subject plus wish plus subject plus verb 2. As though plus subject plus verb 2. If clause type 2 means if plus subject plus verb plus other words comma subject plus would plus verb 1. If clause type 2 is related to improbable condition or imaginary condition. For example, if I were you, I pakkana actual was raavali kaani ikkada imaginary condition lo, improbable condition lo, if clause type 2 lo I pakkana var vastundi. If I were you, I would help the poor. If I were you, I pakkana var raavali first. If I were you comma I would help the poor. Ikkada subject plus would vastundi. If plus subject plus were plus other words comma subject plus would plus verb 1. Okay. These are the structures of simple past per usage 2. Usage 3. After reporting verbs of past tense like asked, said, told, exclaimed, etc. plus linker plus subject plus verb 2. Simple past, okay? Simple past form can also be used to refer to the present time. Simple past form can also be used to refer to the present time. This is a special use of the simple past form with the verbs like want, wonder, hope, think, to make an utterance more polite or tactful. Examples: I wanted to discuss my proposal with you, madam. Wanted, verb 2 is used. I wanted to discuss my proposal with you, madam. I wondered if I could discuss my proposal with you, sir. I thought of discussing my proposal with you, sir.
I hope to discuss my proposal with you, sir. Wanted, wondered, thought, hope. Simple past form can also be used to refer to the present time. This is a special use of the simple past form with the verbs like wanted, wonder, want, wonder, hope, think. I wanted to discuss my proposal with you, madam. I wondered if I could discuss my proposal with you, sir. I thought of discussing my proposal with you, sir. I hope to discuss my proposal with you, sir. Okay. Worksheet. Worksheet on simple past. He does meet me yesterday. We should write the right verb form for the sentence. Here, yesterday is the keyword of simple past. Yesterday anedi keyword simple past tense undi kabatti meet place lo meet met meet place lo met vaadtaamu. He met me yesterday. Atadu nannu ninna kalisadu. He met me yesterday. Yesterday keyword kabatti ikkada met vaadamu. She does not go to town last Sunday. Last Sunday, గడిచిన ఆదివారం. ఇక్కడ కీవర్డ్ ఉంది, ఇది కూడా సింపుల్ పాస్టే కాబట్టి నెగటివ్ సెన్స్. లాస్ట్ సండే అనేది కీవర్డ్, సింపుల్ పాస్ట్, నాట్ గో అనేది నెగటివ్ సెంటెన్స్ కాబట్టి షీ డిడెంట్ గో. She did not go. She didn't go to town last Sunday. గడిచిన ఆదివారం ఆమె పట్టణము వెళ్ళలేదు. ఓకే ఓకే. వి డాష్ సెండ్ హిమ్ ఏ వీక్ అగో. వి డాష్ హిమ్ ఏ వీక్ అగో. ఎగో అన్నది ఇక్కడ కీవర్డ్, సింపుల్ పాస్ట్ టెన్స్ కాబట్టి కీవర్డ్ని చూసి మనం ఏ టెన్స్లో ఉందో తెలిసిపోతుంది. అగో క్రితం, మనము అతనికి వారం రోజుల క్రితమే పంపించాము. సెంట్ వెర్బ్ టూ. వీ సెంట్ హిమ్ ఏ వీక్ ఎగో. ఎగో కీవర్డ్ సింపుల్ పాస్ట్ ఉంది కాబట్టి ఇక్కడ వెర్బ్ టూ రాయాలి. వీ సెంట్ హిమ్ ఏ వీక్ ఎగో. అనదర్ ఎగ్జాంపుల్ వీ కెన్ సీ ద వెదర్ డాష్ బీ కూల్ యెస్టర్డే. ద వెదర్ డాష్ బీ ఫార్మ్ వెర్బ్ కూల్ యెస్టర్డే. ఎస్టర్డే అన్నది సింపుల్ పాస్ట్ కీవర్డ్, సింపుల్ పాస్ట్ కీవర్డ్ కాబట్టి ఇక్కడ మనం బీ ఫామ్ వెర్బ్ని వాజ్గా మారుస్తాం. వెర్బ్ టూ యామ్ ఆర్ ఈజ్. వెర్బ్ వన్ వాజ్, వెర్బ్ టూ ద వెదర్ వాజ్ కూల్ ఎస్టర్డే. నిన్న వాతావరణం చల్లగా ఉంది. హీ డాష్ గెట్ జాబ్ ఇన్ 2014. ఫాస్ట్ పాయింట్ ఆఫ్ టైం వాడెడ్ ఇన్ 2014. ఫాస్ట్ పాయింట్ ఆఫ్ టైం మరియు ఇన్ 2014 కీవర్డ్ సింపుల్ పాస్ట్ టెన్స్ చెప్తుంది కాబట్టి ఇక్కడ వెర్బ్ టూ వాడాలి. గెట్ గాట్ గాట్ హీ గాట్ హీ గాట్ జాబ్ ఇన్ 2014. ఇట్స్ 10 o'clock. ఇట్స్ 10 o'clock. ఇట్స్ టైం యూ డాష్ గో టు బెడ్. ఇట్స్ టైం ప్లేస్ సబ్జెక్ట్ ప్లేస్ వెర్బ్ టూ ఉండాలి. గో వెంట్ గాన్. ఇట్స్ పక్కన ఇట్స్ టైం పక్కన ఇట్స్ టైం ప్లస్ సబ్జెక్ట్ ప్లస్ వెర్బ్ టూ. ఇట్స్ 10 o'clock. ఇట్స్ టైం యూ గో బదులు వెంట్ వాడతాం. యూ వెంట్ టు బెడ్. ఇప్పటికే 10 o'clock అయింది, ఆలస్యం అయింది కనుక మనం నిద్రపోవడానికి సమయం అయ్యింది. ఇట్స్ టైం యూ వెంట్ టు బెడ్. ఓకే. ఇట్స్ హై టైం. ఇట్స్ హై టైం వి డాష్ స్లీప్. ఇట్స్ హై టైం ప్లస్ సబ్జెక్ట్ ప్లస్ వెర్బ్ టూ స్లీప్ స్లెప్ట్ స్లెప్ట్ స్లెప్ట్. ఇట్స్ హై టైం కామ వి స్లెప్ట్. స్లీప్ ప్లస్ స్లెప్ట్ పెట్టాలి. ఇట్స్ హై టైం కామ వి స్లెప్ట్ సబ్జెక్ట్ ప్లస్ వెర్బ్ టూ. హీ కమ్స్ యాజ్ ఇట్ హీ డాష్ బీ ఎ కింగ్. అతడు రాజులా వస్తున్నాడురా, అతడు రాజు వలె వస్తున్నాడురా. యాజ్ ఇట్ పక్కన సబ్జెక్ట్ ప్లస్ నా ఫాస్ట్ ఫామ్ బీ ఫామ్ వెర్బ్ టూ వర్ వాడాలి.
or verb order ekra. He comes as if he were a king. This is imaginary condition. As if an imaginary condition kaabatti be form plural vaadali. As if always follows past tense. Past tense plural be form verb after the singular subject. As if always follows past tense plural be form verb after the singular subject. ఇక్కడ ఈ తర్వాత వర్ వాడాలి యాజిప్ యాజిప్ ప్లస్ సబ్జెక్ట్ ప్లస్ వర్ రావాలి హీ కమ్స్ హ్యాజ్ ఇట్ హీ వర్ ఎ కింగ్ బీ ప్లేస్ లో వర్ వాడాలి ఇఫ్ ఐ డాష్ బీ ఫామ్ వెబ్ ఉంది కదా ఏ డాక్టర్ కామా ఐ వుడ్ కంట్రోల్ కరోనా కోవిడ్ 19 ఇక్కడ బీ ప్లేస్ లో ఇది కూడా ఇఫ్ క్లాజ్ టైప్ 2 లో ఉంది Type 2 లో ఇమేజినరీ కండిషన్ ఆర్ ఇంప్రాబుల్ కండిషన్ లో ఇఫ్ ప్లస్ సబ్జెక్ట్ ప్లస్ వర్ వాడాలి ఇఫ్ ఐ వర్ ఏ డాక్టర్ ఇఫ్ ఐ వర్ ఏ డాక్టర్ ఐ వుడ్ కంట్రోల్ కరోనా ఆర్ కోవిడ్ 19 ఇఫ్ ప్లస్ సబ్జెక్ట్ ప్లస్ వర్ ప్లస్ అదర్ వర్డ్స్ కామా సబ్జెక్ట్ ప్లస్ వుడ్ సబ్జెక్ట్ ప్లస్ వుడ్ వాడాలి సబ్జెక్ట్ ప్లస్ వుడ్ ప్లస్ వుడ్ ఆర్ కుడ్ ప్లస్ అదర్ వర్డ్స్ Another example for it class. If I dash the Prime Minister, comma, I would provide free education to all levels. If I were the Prime Minister, if I were the Prime Minister, comma, I would provide free education to all levels. If I were the Prime Minister, comma, I would provide free education to all levels. Another example for if class. If you dash an actress, if you were imaginary improbable condition lo were vada subject if plus subject plus were vadali ikkada subject plus would vadali would or could if you were an actress you would get much name and fame if you were an actress nene నీవే సినిమా నటివి అయితే నీవే సినిమా నటివి అయితే నీకు మంచి పేరు ప్రఖ్యాతులు వచ్చును ఇది ఇంప్రాబుల్ కండిషన్ ఆర్ ఇమేజినరీ కండిషన్ ఇఫ్ యు వర్ ఎన్ యాక్ట్రెస్ కామా యు వుడ్ గెట్ మచ్ నేమ్ అండ్ ఫేమ్ ఓకే హీ సేడ్ దట్ హీ డాష్ టేక్ మిల్క్ ఆఫ్టర్ రిపోర్టింగ్ వెల్ సెడ్ టోల్డ్ ఆస్క్డ్ ఎట్సెట్రా After reporting verb of past tense, after reporting verb of past tense lo, verb one ko badalu verb two vadali, past verb vadali. Take, took vadali. Idi verb one lo verb two lo vadali. He said that he took milk. Atharu cheppadu, atharu paalu teesukunnadu ani, paalu taagadu ani. He said that he took milk. Take place lo took pettam. After reporting verb of past tense, we should use verb two. In place of verb one, okay? He said that he took milk. I wish I dash have a car. Idi wish tarvata unreal past. Wish tarvata verb two undali. Have place lo had undali. I wish I had a car. I wish I had a car. Nenu car undalani korukunnanu. ఇది ఇమేజినరీ కండిషన్ అన్రియల్ పాస్ట్ అన్రియల్ పాస్ట్ లో వెర్బ్ 1 బదులు వెర్బ్ 2 వాడాలి హావ్ హాడ్ హాడ్ ఐ విష్ ఐ హాడ్ ఎ కార్ ఓకే నౌ లెట్ us డిస్కస్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ Present perfect tense is used to express an action in the past which have no definite time. It is used to express an action in the past which have no definite time reference. In this case, even though actions took place in the past,
In this case, even though actions took place in the past, they are still with the speaker. గతంలో జరిగిపోయినా మాట్లాడే వ్యక్తి స్పీకర్ మధ్యలో ఆ జ్ఞాపకాలు కొనసాగుతూ ఉంటాయి. అలాంటి సందర్భంలో ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ వాడాలి. ఫర్ ఎగ్జాంపుల్, ఇన్ దిస్ కేస్ ఈవెన్ దో యాక్షన్స్ టుక్ ప్లేస్ ఇన్ ద పాస్ట్ కామా దే ఆర్ స్టిల్ విత్ ద స్పీకర్ ద మెమరీస్ విత్ ద స్పీకర్ ఫర్ ఎగ్జాంపుల్ ఐ హ్యావ్ సీన్ ద తాజ్ మహల్ ఐ హ్యావ్ సీన్ ద తాజ్ మహల్ ఐ సాదా తాజ్ మహల్ అంటే సరిపోద్ది సింపుల్ ఫాస్ట్లో, కానీ ఆ జ్ఞాపకాలు ఇంకా ఈ స్పీకర్ మధ్యలో ఉన్నాయి కాబట్టి ఐ హ్యావ్ సీన్ ద తాజ్ మహల్ వాడచ్చు. హ్యావ్ ప్లస్ వెర్బ్ 3 వాడచ్చు. ఇది ప్రెజెంట్ పర్ఫెక్ట్లో వాడచ్చు. ఐ హ్యావ్ సీన్ ద తాజ్ మహల్ ఐ హ్యావ్ సీన్ ద తాజ్ మహల్ మీనింగ్ ఈజ్ ఐ నో ద తాజ్ మహల్ దిస్ మీనింగ్ ఈజ్ ఐ నో ద తాజ్ మహల్ ఇట్ ఈస్ స్టిల్ ఫ్రెష్ ఇన్ మై మెమరీ. తాజ్ మహల్ తెలుసు, ఆ జ్ఞాపకాలు నా మధ్యలో మెదులుతూనే ఉన్నాయి, ఆ జ్ఞాపకాలు నా మధ్యలో ఉన్నాయి, నా మనసులో ఉన్నాయని చెప్తున్నాడు, ఆ జ్ఞాపకాల్లో ఉన్నాయని చెప్తున్నాడు. ఐ హ్యావ్ సీన్ ద తాజ్ మహల్ ఇట్ ఈజ్ యూజ్ ఇన్ ద ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్. అనదర్ ఎగ్జాంపుల్, అనదర్ యూసేజ్, ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ ఈజ్ యూజ్ టు ఎక్స్ప్రెస్ ఎన్ యాక్షన్ ఆర్ సిచ్యువేషన్ విచ్ బిగన్ ఇన్ ద పాస్ట్ అండ్ విచ్ హ్యాజ్ కంటిన్యూడ్ అప్ టు ద ప్రెజెంట్ మూమెంట్ వెన్ వీఆర్ స్పీకింగ్. మనం మాట్లాడేటప్పటికీ గతంలో జరిగిపోయినా ప్రస్తుతానికి ఆ జ్ఞాపకాలు ఇప్పటికీ అది కొనసాగుతుంది. ప్రజెంట్ సిచ్యువేషన్ ప్రజెంట్ మూమెంట్ కూడా కొనసాగుతూ ఉంటప్పుడు ప్రజెంట్ పర్ఫెక్టెన్స్ వాడాలి. సపోజ్ ఎగ్జాంపుల్, ఐ హ్యావ్ లివ్డ్ ఇన్ హైదరాబాద్ ఫర్ టెన్ ఇయర్స్. ఇలాంటి సందర్భంలో ప్రజెంట్ పర్ఫెక్టెన్స్ వాడాలి. నేను హైదరాబాద్లో 10 సంవత్సరాల నుంచి నివసిస్తున్నాను. ఇప్పటికీ ఇది గతంలో జరిగిన ఇప్పటికీ కొనసాగు హైదరాబాద్ నివసిస్తున్నాడు కాబట్టి ఐ హ్యావ్ లివ్డ్ ఇన్ హైదరాబాద్ ఫర్ టెన్ ఇయర్స్ అని కీవర్డ్ ఉంటే ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ హ్యావ్ ప్లస్ వెర్బ్ 3 వాడాలి. ఐ హ్యావ్ లివ్డ్ ఇన్ హైదరాబాద్ ఫర్ టెన్ ఇయర్స్ దిస్ మీనింగ్ ఈజ్ ఐ స్టార్టెడ్ లివింగ్ ఇన్ హైదరాబాద్ టెన్ ఇయర్స్ ఎగో అండ్ ఐఎమ్ స్టిల్ లివింగ్ ఇన్ హైదరాబాద్. 10 సంవత్సరాల క్రితం హైదరాబాద్ నివసిస్తున్నాను కానీ ఇప్పటికీ కొనసాగుతున్నాను. ఈ సందర్భం కూడా ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ వాడచ్చు. ఐ హ్యావ్ లివ్డ్ ఇన్ హైదరాబాద్ ఫర్ 10 ఇయర్స్. ఎనదర్ యూసేజ్, ఇట్ ఈజ్ యూజ్ టు ఎక్స్ప్రెస్ ద పాస్ట్ ఈవెంట్స్ హూజ్ రిజల్ట్స్ ఆర్ సీన్ ఇన్ ద ప్రెజెంట్ ఎవిడెన్స్. గతంలో జరిగినప్పటికీ ఆ జ్ఞాపకాలు ఎప్పటికీ ఆ సాక్ష్యాలు ఎప్పటికీ ఉన్నాయి. అలాంటి సందర్భంలో కూడా ప్రెజెంట్ పర్ఫెక్ట్ వాడతారు. ఇట్ హ్యాస్ రెయిన్డ్ జస్ట్ కంప్లీటెడ్ యాక్షన్ రీసెంట్ యాక్షన్ ఇప్పుడే వర్షం పడి ఆగిపోయింది. ఇట్ హ్యాస్ రెయిన్డ్ ఎవిడెన్స్ లుక్ ద గ్రౌండ్ ఈజ్ వెట్ ఇప్పటికీ చూడు ఆ గ్రౌండ్ తడిగా ఉంది కాబట్టి వర్షం ఇప్పుడే పడి వెలిసింది. ఇట్ హ్యాస్ రెయిన్ హ్యాస్ ప్లస్ వెర్బ్ 3 ప్రెజెంట్ పర్ఫెక్ట్ ఈజ్ యూజ్డ్ సారీ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ ఈజ్ యూజ్డ్ ఓకే ఇట్ హ్యాస్ రెయిన్ ఓకే ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ ఇట్ ఈజ్ యూజ్డ్ టు ఎక్స్ప్రెస్ జస్ట్ కంప్లీటెడ్ యాక్షన్స్ జస్ట్ రీసెంట్ యాక్షన్స్ స్ట్రక్చర్ సబ్జెక్ట్ ప్లస్ హ్యాస్ ఆర్ హ్యావ్ ప్లస్ వెర్బ్ 3 ప్లస్ ఆబ్జెక్ట్ ఐ హ్యావ్ కట్ మై ఫింగర్ అండ్ ఇట్ ఈస్ బ్లీడింగ్ నౌ ఇప్పటికీ రక్తం కారుతుంది నా చేతి వేలు ఇప్పుడే కత్తించబడ్డది కోసేసుకున్నాను ఐ హ్యావ్ కట్ మై ఫింగర్ హ్యావ్ కట్ హ్యావ్ ప్లస్ వెర్బ్ 3 కట్ ఐ హ్యావ్ కట్ మై ఫింగర్ ఇది కూడా ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ వాడాడు ఐ హ్యావ్ ఫినిష్డ్ ద వర్క్ నా పనిని ఇప్పుడే పూర్తి చేశాను జస్ట్ ఫినిష్డ్ హ్యావ్ ప్లస్ ఫినిష్డ్ రీసెంట్ యాక్షన్ హ్యావ్ ప్లస్ వెర్బ్ 3 కాబట్టి ఇది కూడా ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్లో ఉంది. షీ హ్యాజ్ ఫినిష్డ్ ద హోంవర్క్ ఆమె ఇంటి పని ఇప్పుడే పూర్తి చేసింది హ్యాజ్ ఫినిష్డ్ హీ సీ ఇట్లకు మధు రాహుల్ ఎట్సెట్రా వచ్చేటప్పుడు హ్యాజ్ ప్లస్ వెర్బ్ 3 వాడాలి ఐ వి యూ దే వచ్చినప్పుడు హ్యావ్ ప్లస్ వెర్బ్ 3 వాడాలి ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్లో అది మనం గుర్తుపెట్టుకోవాలి. షీ హ్యాజ్ ఫినిష్డ్ ద హోంవర్క్ ఓకే. 5th ద యూసేజ్ ఆఫ్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ ద ప్రెజెంట్ పర్ఫెక్ట్ కెన్ బి యూజ్ విత్ యాడ్వర్బ్స్ ఆఫ్ ప్రెజెంట్ టైప్ ఓకే. అనదర్ ఎగ్జాంపుల్ ఐ హ్యావ్ ఫర్గాటన్ సారీ ఐ హ్యావ్ సీన్ ద మూవీ సినిమా ఇప్పుడే చూశాను. దిస్ ఎగ్జాంపుల్ ఈస్ బిలాంగ్ టు దిస్ యూసేజ్ టు ఎక్స్ప్రెస్ జస్ట్ కంప్లీట్ యాక్షన్స్ ఐ హ్యావ్ సీన్ ద మూవీ ఇప్పుడే నేను సినిమా చూశాను.
Another usage, the present perfect can be used with adverbs of present type. Adverbs of present type. Today, keywords. He uses the keywords. Today, this morning, this week, this month, etc. Keywords of the present perfect can be used with adverbs of present type. I have seen Raju this week. This week keyword under present perfect word ali. ఈ వారంలో రాజును చూశాను నేను దిస్ వీక్ టుడే దిస్ మార్నింగ్ దిస్ వీక్ దిస్ మంత్ ఎట్సెట్రా వాడేటప్పుడు ప్రజెంట్ పర్ఫెక్ట్లో వాడాలి ఐ హ్యావ్ సీన్ రాజు దిస్ వీక్ హ్యావ్ ప్లస్ వెర్బ్ త్రీ సీ సా సీన్ హ్యావ్ ప్లస్ వెర్బ్ త్రీ వాడాలి ఇది ప్రజెంట్ పర్ఫెక్ట్లో ఉంది ప్రజెంట్ పర్ఫెక్ట్ టెన్స్కి కీ వర్డ్స్ ఎవర్ నెవర్ సిన్స్ ఎవర్ నెవర్ సిన్స్ సో ఫార్ yet merely merely anna just anna okate merely or just now often today this morning this week this month etc nearly recently already up to now till now for example they have just gone have gone have plus verb 3 వాళ్ళు ఇప్పుడే వెళ్ళారు దే హ్యావ్ జస్ట్ గా హ్యాజ్ ఇట్ అనేది లెఫ్ట్ ఎట్ అనే కీవర్డ్ ప్రెజెంట్ పర్ఫెక్టెన్స్లో ఉంది అనిరుద్ధ్ ఇంకా వదిలిపెట్టలేదా హ్యాజ్ ఇట్ అనిరుద్ధ్ లెఫ్ట్ ఎట్ ఇంటరాగేటివ్లో నెగటివ్ సెంటెన్స్ అందుకే హెల్పింగ్ వర్బ్ ముందు తీసుకొచ్చాడు నాట్ నెగటివ్ పెట్టాడు హ్యాజ్ ఇట్ అనిరుద్ధ్ లెఫ్ట్ ఎట్ అనిరుద్ధ్ ఉంది కాబట్టి హ్యాజ్ వాడాడు హ్యాజెంట్ అనిరుద్ధ్ లెఫ్ట్ ఎట్ ఇంకను అనిరుద్ధ్ వదిలి వెళ్ళలేదా అని అర్థం ఇది కూడా ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ ఉంది ఓకే ఆక్సిటాన్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ వి అరైవ్ డాష్ అరైవ్ జస్ట్ నౌ అనే కీవర్డ్ ఉంది కాబట్టి ఇప్పుడే మేము చేరాము కాబట్టి హ్యావ్ ప్లస్ వెర్బ్ త్రీ ఉండాలి హ్యావ్ అరైవ్డ్ వి హ్యావ్ అరైవ్డ్ జస్ట్ నౌ We have arrived just now. See, dash, not, wake up at. Yet anadi present perfect tense keyword kabatti aame inkanu levaledu. She hasn't woken. Hasn't woke. She hasn't woke up at. She hasn't, sorry, verb 3. She hasn't woken up. Wake, woke, woken. Has plus verb 3. Has plus woken. She hasn't woken up yet. She hasn't woken up yet. Ravi dash visit Mumbai recently. Recently keyword present perfect tense lo undi. Recently is the keyword of present perfect tense. So we should use present perfect tense. We should complete the fill in the blanks with appropriate present perfect verb form. Visit. Ravi has visited. Ravi singular name kabatti has vadam. Ravi has visited Mumbai recently. Recently Mumbai ni darshinchadu vellaadu Ravi. Ravi has visited. Has plus verb 3. Ravi has visited Mumbai recently. See, dash not meet me so far. సో ఫార్ అనే కీవర్డ్ ప్రతిదానికి ఒక కీవర్డ్ ఉంది కీవర్డ్ లేకపోతే సింపుల్ ప్రెజెంట్ టెన్స్ అవుతుంది తప్ప ఇంకేం కాదు కీవర్డ్ ఉంటే మాత్రం కీవర్డ్ పెట్టి మనం టెన్స్ని ఫాలో అవ్వాలి సో ఫార్ ఈజ్ అ కీవర్డ్ ఆఫ్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ సో హ్యాజ్ నాట్ వాడాలి నెగటివ్ సెన్స్ కాబట్టి హ్యాజ్ నాట్ మెట్ సీ హ్యాస్ నాట్ మీట్ మెట్ మెట్ సీ హ్యాజ్ నాట్ మెట్ మీ సో ఫార్ She has not met me so far. చాలా రోజుల నుంచి ఆమె నన్ను కలవడం లేదు. She has not met me so far. చాలా రోజుల నుంచి ఆమె నన్ను కలవడం లేదు. She has received the letter today. Today అనేది కీవర్డ్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ కీవర్డ్. Today is the keyword of present perfect tense. So, she, singular ఉంది కాబట్టి has received, has plus verb 3.
She has received the letter today. She has received the letter. She has received the letter. She has received the letter today. ఈ రోజు ఆమె ఈ రోజే ఉత్తరం అందుకున్నది. I has known him for last 20 years. For last 20 years. For last 20 years అనే కీవర్డ్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ లో ఉంది. కాబట్టి I have known. Known. I have known him for last 20 years. అతను నాకు గత 20 సంవత్సరాలుగా తెలుసు. I have known him for last 20 years. Another example, he dares cut his finger, still it is bleeding. అతను వేలు కత్తిరించేసుకున్నాడు, అది ఇప్పటికీ రక్తం కారుతుంది, ఎవిడెన్స్ ఉంది. పాస్ట్లో జరిగిన ప్రెజెంట్లో ఎవిడెన్స్ కనబడుతుంటే దీన్ని కూడా పాస్ట్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ వాడొచ్చు అని చెప్పుకున్నాం. కాబట్టి ఇక్కడ హీ సింగిల్ ఉంది కాబట్టి హ్యాస్ ప్లస్ వెర్బ్ 3. హీ హ్యాస్ కట్ హిస్ ఫింగర్ ఫుల్ స్టాప్ స్టిల్ ఇట్ ఈస్ బ్లీడింగ్ ఇప్పటికీ రక్తం కారుతూ ఉంది. హీ హ్యాస్ కట్ హిస్ ఫింగర్ కట్ వెర్బ్ 3 హ్యాస్ ప్లస్ వెర్బ్ 3. హీ హ్యాస్ కట్ హిస్ ఫింగర్ స్టిల్ ఇట్ ఈస్ బ్లీడింగ్. 8th one, now he is free as he dares complete his homework. అతని హోంవర్క్ ఇప్పుడే పూర్తి చేశారు కాబట్టి నౌ ఇప్పుడు కాబట్టి అతను ఫ్రీగా ఖాళీగా ఉన్నాడు. నౌ ఈజ్ ఫ్రీ యాజ్ హీ డాస్ కంప్లీట్ హిస్ వర్క్. నౌ అనే కీవర్డ్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ ఉంది కాబట్టి నౌ ఈజ్ ఫ్రీ యాజ్ హీ హ్యాస్ కంప్లీటెడ్. హ్యాస్ ప్లస్ వెర్బ్ 3 కంప్లీటెడ్. Now he is free as he has completed his work. ఈ నవ్ అనేది కీవర్డ్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ ఉంది కాబట్టి ఇక్కడ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ యాజ్ ప్లస్ వెర్బ్ 3 హీ సింగులర్ కాబట్టి ప్రెజెంట్ సింగులర్ కాబట్టి ఈ సీ ఇట్ల ముందు పక్కన హ్యాజ్ వాడాలి. ఈ హ్యాజ్ కంప్లీటెడ్ హిజ్ వర్క్. ఓకే ఓకే ఫ్రెండ్స్, కరెక్ట్ ఫార్మ్స్ ఆఫ్ ద వెర్బ్స్, ఫిల్ ఇన్ ద బ్లాంక్స్ విత్ అప్రోప్రియేట్ వెర్బ్ ఫార్మ్స్, ఫర్ ఎగ్జాంపుల్ సింపుల్ పాస్ట్ ఆర్ ప్రెజెంట్ పర్ఫెక్ట్ షుడ్ బి యూజ్డ్ ఇన్ ద బ్రాకెట్స్ ఇన్ ద బ్లాంక్స్. కరెక్ట్ ఫార్మ్ ఆఫ్ వెర్బ్స్ సింపుల్ పాస్ట్ అండ్ ద ప్రెజెంట్ పర్ఫెక్ట్. ఓకే, ఈజ్ యువర్ బ్రదర్ ఇన్ మీ బ్రదర్ ఇంట్లో ఉన్నాడా? నో హీ ఇజంట్, అతడు ఇంట్లో లేడు. హీ డాస్ గో టు చెన్నై. గో వెర్బ్ ఇచ్చాడు, గో బదులు ఇక్కడ ఏదో వెర్బ్ కరెక్ట్ అప్రోప్రియేట్ వెర్బ్తో నింపాలి. హీ డాస్ గో టు చెన్నై, అతడు లేడు ఇప్పుడే చెన్నై వెళ్ళాడు. రీసెంట్ యాక్షన్, జస్ట్ నౌ కంప్లీటెడ్ యాక్షన్ కాబట్టి హ్యాస్ గాన్. హీ ఉంది కాబట్టి హ్యాస్ వాడాడు, హ్యాస్ ప్లస్ వెర్బ్ 3. He has gone to Chennai. ఇక్కడ ఈజ్ ప్రెజెంట్లో ఉంది కాబట్టి ఇది ప్రెజెంట్ పర్ఫెక్ట్ ఉంటుంది. ఇది పాస్ట్లో ఉంటే పాస్ట్ సింగిల్ పాస్ట్లో ఉన్నాం. ఇది ప్రెజెంట్ టెన్స్లో ఉంది, ప్రెజెంట్లో నో ఈజెంట్ నెగటివ్ సెన్స్ ప్రెజెంట్లో ఉంది కాబట్టి ఈ హ్యాస్ గాన్ టు చెన్నై, ఇప్పుడే ఇంట్లో లేడు ఇప్పుడే చెన్నై వెళ్ళాడు. దెన్ డాస్ హీ డాస్ గో టు చెన్నై, ఇంటరాగేటివ్ ఫామ్. అతడు ఎప్పుడు చెన్నై వెళ్ళాడు? ఇక్కడ వెన్ పక్కన హెల్పింగ్ వెర్బ్ లేదు కాబట్టి హెల్పింగ్ వెర్బ్ డిడ్ ప్లస్ వెర్బ్ అని ఉండాలి. వెన్ డిడ్ హీ గో, గో యాజ్ ఇట్ ఈజ్ వర్షం, డిడ్ ప్లస్ గో. వెన్ డిడ్ హీ గో టు చెన్నై, చెన్నై ఎప్పుడు వెళ్ళాడు? వెన్ డిడ్ హీ గో టు చెన్నై, ఇక్కడ డిడ్ వాడాలి గో రాయాలి. ఓకే, సెకండ్ వన్, ఐ డాష్ లూజ్ మై పెన్సిల్, నా పెన్సిల్ నేను పోగొట్టుకున్నాను. లూజ్ లాస్ట్ ఐ లాస్ట్ మై పెన్సిల్, నా పెన్సిల్ నేను పోగొట్టుకున్నాను. డాస్ యు సీ, నువ్వు చూసావా పెన్సిల్ అంటే హ్యావ్ యు సీన్. ఓకే,
नो इकड़ा हैव वाड़े का नो ई हैव इट कंफर्मेशन को छोड़ लेते नो ई हैव इट नो ई हैव इट हैव यू सीन नुव चूसावा सी बदल सीन पेटो हैव पेटो नुव चूसावा अनी प्रस्तुत अड़ुतुन्नाडु काबट्टि रीसेंट एक्शन काबट्टि हैव यू सीन प्रेजेंट परफेक्ट टेंस वाड़ाली नो इक्कड हैव वाड़ नो ई हैव इट नीन चूडलेदु इन्फर्मेशन इच्चिंदि వెన్ ఉంది యు లాస్ట్ యూజ్ ద పెన్సిల్ ఎప్పుడు నువ్వు చివరిసారిగా పెన్సిల్ వాడావు వెన్ పక్కన హెల్పింగ్ వర్బ్ లేదు కాబట్టి డిడ్ వాడాలి వెన్ డిడ్ యు లాస్ట్ యూజ్డ్ సారీ యూజ్ డిడ్ ప్లస్ వర్బ్ వన్ డిడ్ ప్లస్ వర్బ్ వన్ వెన్ డిడ్ యు లాస్ట్ యూజ్ ద పెన్సిల్ చివరిసారిగా పెన్సిల్ ఎప్పుడు ఉపయోగించావు డిడ్ ప్లస్ యూజ్ డిడ్ ప్లస్ వర్బ్ వన్ I dash use it when I was in the class. Class lo unnappudu vaadanu. When undu kaabatti past tense lo undu kaabatti I used it when I was in the class. Class. Nenu class lo unnappudu vaadanu. I used it when I was in the class. Perhaps you dash it in the class. Leave. ఇవన్నీ కూడా వెన్ ఉంది కాబట్టి వెన్ వెర్బ్ టూలో వాడాలి పెర్హాప్స్ యూ లెఫ్ట్ లీవ్ లెఫ్ట్ లెఫ్ట్ పెర్హాప్స్ యూ లెఫ్ట్ ఇట్ ఇన్ ద క్లాస్ బహుశా నువ్వు క్లాస్ రూమ్లో వదిలేసావు ఏమో లెఫ్ట్ వెర్బ్ టూ వాడావు సింపుల్ పాస్ట్ వాడావు పెర్హాప్స్ యూ లెఫ్ట్ ఇట్ ఇన్ ద క్లాస్ ఈజ్ యువర్ బ్రదర్ ఇన్ నో ఈజ్ ఇట్ ఈ హ్యాస్ గాన్ టు చెన్నై When did he go to Chennai? Yesterday. Ikkada yesterday kuda undi kabatti when did he go to Chennai? Eppudu vellaru? Samadhanam kuda yesterday. Ninna vellaru. Second example. I lost my pencil. Na pencil pogottu lose lost. Na pencil nenu pogottukonanu. I lost my pencil. Have you seen it anywhere anali? Ekkadaina chusava danni? ఎనీవే అన్నది ప్రెజెంట్ పర్ఫెక్ట్లో కీవర్డ్ కాబట్టి హ్యావ్ యూ సీన్ ఇట్ ఎనీవేర్ ఎక్కడైనా చూసావా హ్యావ్ యూ సీన్ ఇట్ ఎనీవేర్ నో ఇక్కడ హ్యావ్ వాడాడు కాబట్టి నో ఐ హ్యావ్ ఇట్ చూడలేదు నో ఐ హ్యావ్ ఇట్ హ్యావ్ కి నెగటివ్ ఫామ్ కన్ఫర్మేషన్ కోసం నో ఐ హ్యావ్ ఇట్ ఇక్కడ వెన్ వాడాడు కాబట్టి వెన్ పక్కన హెల్పింగ్ వర్బ్ లేదు కాబట్టి వెన్ ప్లస్ టీ ప్లస్ వర్బ్ అని వాడాలి వెన్ డిడ్ యూ లాస్ట్ యూజ్ యూజ్ యాజ్ ఇట్ ఈస్ ఇలా యూజ్ అనే రాసేస్తాము వెన్ డిడ్ యూ లాస్ట్ యూజ్ ద పెన్సిల్ డిడ్ ప్లస్ వర్బ్ అని యూజ్ డిడ్ ప్లస్ యూజ్ వెన్ డిడ్ యూ లాస్ట్ యూజ్ ద పెన్సిల్ వెన్ వాడాడు కాబట్టి ఐ యూజ్డ్ ఇట్ వెన్ ఐ వాజ్ ఇన్ ద క్లాస్ ఐ యూజ్డ్ ఇట్ When I was in the class. Class lo unnappudu then upayoginchanu. Perhaps you left it in the class. Idantha simple past lo jarugutundi kabatti conversation anta kuda. Perhaps you left it in the classroom. In the class. Classroom lo bahusha nu marchipoyavemo vadilesavemo ani antunnaru. Okay. Does Madhu does not arrive yet. Yet ane keyword present perfect tense lo undi. కాబట్టి ఇది ప్రెజెంట్ పర్ఫెక్ట్ వాడాలి మధు సింగులర్ కాబట్టి హ్యాజ్ రాయాలి హెల్పింగ్ వర్బ్ ఇంటరాగేటివ్ ఫామ్ కాబట్టి హ్యాజ్ మధు నాట్ అరైవ్డ్ యట్ మధు ఇంకనూ రాలేదా హ్యాజ్ మధు నాట్ అరైవ్డ్ యట్ నాట్ అరైవ్ మధు నాట్ అరైవ్డ్ వాడాం హ్యాజ్ ముందు తీసుకొచ్చాం ఇంటరాగేటివ్ ఫామ్ Has Madhu not arrived yet? Yet the keyword present perfect lo undi kabatti present perfect vaadamu. Inka Madhu raaleda? Ikkada has vaadam kabatti no. He hasn't. Confirmation kosam samadha answer ga ledu. Atadu raaledu. No, he hasn't. No, he hasn't. But he has already
dashed arrive. Already a keyword present perfect tense undi kabatti, but he has arrived. Has plus verb 3. Arrived. Has plus verb 3. Has arrived. But he has already arrived. Kani atadu intaku munde vachesadu. But he has already arrived. Okay? నువ్వు అతనితో మాట్లాడావా అని అడిగాడు. హ్యావ్ యూ యూ ఉంది కదా హ్యావ్ హ్యావ్ యూ టాక్ సారీ టాక్ ఉంది కదా టాక్ హ్యావ్ ప్లస్ వెర్బ్ 3 టాక్ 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 హ్యావ్ యూ టాక్ టు హిమ్ హ్యావ్ యూ టాక్ టు హిమ్ అతనితో నువ్వు మాట్లాడావా ఇక్కడ హ్యావ్ ఉంది కాబట్టి నో ఐ హ్యావ్ ఇట్ కన్ఫర్మేషన్ హ్యావ్ ఇట్ నో ఐ హ్యావ్ ఇట్ నియర్లీ నియర్లీ అన్న జస్ట్ అన్న ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ కీవర్డ్ నియర్లీ అన్న జస్ట్ నౌ అన్న జస్ట్ అన్న రీసెంట్ యాక్షన్ కాబట్టి ఐ నియర్లీ హ్యావ్ సీన్ హిమ్ I plus have plus verb 3 see saw see I merely have seen him atha nenu just ipude chusanu I have seen him that cannot be madhu nenu athanne chusanu anukunanu chusanu kaani athu madhu kaadu he may have been somebody else evaro ayyundochu evaro vere vyakti ayyundochu he may have been somebody else Once again, has Madhu not arrived yet? Yet, keyword is present perfect tense. What are they? Has not arrived. Has Madhu not arrived? Madhu is the singular verb. Has what? Has Madhu not arrived yet? Inka Madhu arrived? No, he isn't. Has what? Inka has isn't. But he has already arrived. Already and keyword present perfect tense. What are they? Has arrived. He is the keyword. Has arrived. Fourth one. Yeah. Have you called? Have plus verb 3. Have you called me mother? Have you called me mother? Amma nannu pilichava. Have you called me mother? Amma nannu pilichava. Idi kuda present perfect tense lo vadam. Yes. And have undi kada have a positive sense. Yes, I have. Nenu pilichanu. Yes, I have been pilichanu cheppindi amma. Dash, you dash, see my diary today. Today ani keyword, today ani keyword present perfect lo undi kabatti. Have you seen? Have plus verb 3. See, saw, seen. Have you seen my diary today? Ee roju na diary chusava? I dash put it on the table last night. లాస్ట్ నైట్ అయిన కీవర్డు సింపుల్ పాస్ట్లో ఉంది ఐ పుట్ ఇట్ వెర్బ్ 2 ఐ పుట్ ఇట్ ఆన్ ద టేబుల్ లాస్ట్ నైట్ గత రాత్రి టేబుల్ మీద పెట్టాను నేను టేబుల్ మీద పెట్టాను ఆ డైరీని ఐ పుట్ ఇట్ ఆన్ ద టేబుల్ లాస్ట్ నైట్ ఓకే ఐ డాష్ లుక్ ఆల్ ఓవర్ ద హౌస్ ఫర్ ఇట్ ఇల్లంతా వెతికేశాను Have you called me mother? Amma nannu pilichava? Have plus verb 3. Yes, I have. Have undi kabatti pilichanu. Ani answer ichindi ammayi. Amma answer ichindi. Have you seen my diary today? Today ani keyword undi kabatti aa diary ni chusara? Have plus verb 3. Have you seen my diary today? I dash put it on the table last night. Last night ani keyword simple past kabatti put verb 2 vadu. I put it on the table last night. I dash look all over the house for it. దాని గురించి ఇల్లంతా వెతికాను. Have looked. I have looked all over the house for it. దాని గురించి ఇల్లంతా వెతికాను. I have looked all over the house for it. Okay.
but you can have already, you can have two senses, but I haven't found, have not found or haven't found, not find badilu not found, find found found, but you can have undi kabatti haven't found, but I haven't found it anywhere, anywhere kuda keyword present perfect lo undi kabatti నేను ఎక్కడా చూడలేదు, కనుక్కోబడలేదు, ఇంకా దొరకలేదు. బట్ ఐ హావెంట్ ఫౌండ్ ఇట్ ఎనీవే. ఎక్కడా దొరకలేదు. ఇక్కడ ప్రెజెంట్ పర్ఫెక్ట్ వాడాం. ఇక్కడ హ్యావ్ వాడే, ఇక్కడ హ్యావ్ వాడే, ఇదంతా ప్రెజెంట్ పర్ఫెక్ట్లో సంభాషణ జరుగుతుంది, కాన్వర్జేషన్ జరుగుతుంది. కాబట్టి ఐ హ్యావ్ సీన్, హ్యావ్ ప్లస్ వర్బ్ 3, ఐ హ్యావ్ సీన్ ఇట్ ఆన్ ద టేబుల్ దిస్ మార్నింగ్. This morning అనే కీవర్డ్ ఉంది కాబట్టి ఇది కూడా ప్రెజెంట్ పర్ఫెక్టే. కాబట్టి ఐ హ్యావ్ సీన్ ఇట్ ఆన్ ద టేబుల్ దిస్ మార్నింగ్. ఈ ఉదయాన్నే నేను బల్ల మీద చూశాను డైరీని. ఇఫ్ ఐ రిమెంబర్ రైట్, నా జ్ఞాపకం సరి అయిందైతే నేను ఉదయాన్నే బల్ల మీద చూశాను. జస్ట్ రీసెంట్ యాక్షన్ కాబట్టి ప్రెజెంట్ పర్ఫెక్ట్ వాడాడు. దిస్ మార్నింగ్ కూడా కీవర్డ్ ప్రెజెంట్ పర్ఫెక్ట్ లేదు, ప్రెజెంట్ పర్ఫెక్ట్ వాడాడు. ఇఫ్ ఐ రిమెంబర్ రైట్, నా జ్ఞాపకమే సరైనది అయితే ఉదయం నేను చూశాను. మేబీ ఫాదర్ టేక్ ఇట్ విత్ హిమ్ బై మిస్టేక్. బహుశా పొరపాటు నాన్నగారు తీసారేమో. హ్యాజ్ టేకెన్ ప్రెజెంట్ పర్ఫెక్ట్. మేబీ ఫాదర్ హ్యాజ్ టేకెన్ ఇట్ విత్ హిమ్ బై మిస్టేక్. మేబీ ఫాదర్ హ్యాజ్ టేకెన్ ఇట్ విత్ హిమ్ బై మిస్టేక్. ఓకే. హ్యాజ్ మధు నాట్ అరైవ్డ్ అట్, ఎట్టనే కీవర్డ్ ఉంది, ప్రెజెంట్ పర్ఫెక్ట్ వాడ. నో హీజ్ ఇన్ హ్యాజ్ ఇంట్, హ్యాజ్ ఉంది కాబట్టి నెగిటివ్ ఫామ్లో కన్ఫర్మేషన్ హ్యాజ్ ఇంట్ పెట్టాడు. నో ఈ హ్యాజ్ ఇంట్, బట్ హ్యాజ్ ఆల్రెడీ అరైవ్డ్, ఆల్రెడీ ఉంది కదా ప్రెజెంట్ పర్ఫెక్ట్ వాడాలి కాబట్టి. బట్ హ్యాజ్ ఆల్రెడీ అరైవ్డ్. Have you talked to him? అతనితో మాట్లాడావా? Have you talked? Have you talked to him? అతనితో మాట్లాడావా? నో ఐ హ్యావెంట్, ఇక్కడ హ్యావ్ ఉంది, హ్యావ్ ఉంది అంటాం. నేను మాట్లాడలేదు. ఐ మియర్లీ, మియర్లీ అన్న జస్ట్ అన్న ఒక్కటే, ఇప్పుడే, రీసెంట్లీ. ఐ మియర్లీ హ్యావ్ సీన్ హిమ్, అతని మియర్లీ అనేది ప్రెజెంట్ పర్ఫెక్ట్ కాబట్టి హ్యావ్ ప్లస్ వెర్బ్ 3 వాడాం. ఐ హ్యావ్ సీన్ హిమ్, అతను ఇప్పుడే చూశాను, జస్ట్ ఒక క్షణం క్రితం చూశాను. ఈ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్, కొద్ది నిమిషాల క్రితం, ఫ్రాక్షన్ ఆఫ్ మినిట్స్లో చూశాను, ఇప్పుడే అతన్ని చూశాను. దట్ కెనాట్ బి మధు, మధు కాకపోవచ్చు. హీ మే హ్యావ్ బీన్ సంబడి ఎల్స్, ఎవరో అయి ఉండొచ్చు. హ్యావ్ యూ కాల్డ్ మీ మదర్, అమ్మ నన్ను పిలిచావా? హ్యావ్ ప్లస్ వెర్బ్ 3, హ్యావ్ యూ కాల్డ్ మీ మదర్, హ్యావ్ ఉంది కాబట్టి ఎస్ ఐ హ్యావ్, నేను పిలిచాను. ఇక్కడ టుడే కీవర్డ్ ఉంది కాబట్టి హ్యావ్ యూ సీన్ మై డైరీ టుడే, ప్రెజెంట్ పర్ఫెక్ట్ వాడాం. టుడే కీవర్డ్ ఉంది కాబట్టి హ్యావ్ ప్లస్ సీన్. ఐ పుట్ ఇట్ ఆన్ ద టేబుల్ లాస్ట్ నైట్, లాస్ట్ నైట్ అని కీవర్డ్ ఉంది కాబట్టి పుట్ వెర్బ్ 2 వాడాం. ఐ పుట్ ఇట్ ఆన్ ద టేబుల్ లాస్ట్ నైట్. ఇక్కడ ఐ హ్యావ్ లుక్డ్ ఆల్ ఓవర్ ద హౌస్ ఫర్ ఇట్, ఇల్లంతా దానికోసం ఎదుగుతున్నాను, ఎదికాను. జస్ట్ ఫినిష్ రియాక్షన్ కాబట్టి హ్యావ్ లుక్డ్ వాడాం, హ్యావ్ ప్లస్ వెర్బ్ 3. ఐ హ్యావ్ లుక్డ్ ఆల్ ఓవర్ ద హౌస్ ఫర్ ఇట్, బట్ ఐ హావెంట్ ఫౌండ్, హ్యావ్ నాట్ ఫౌండ్ ఆర్ హావెంట్ ఫౌండ్, బట్ ఐ హావెంట్ ఫౌండ్ ఇట్ ఎనీవేర్, ఎనీవేర్ అని కీవర్డ్ ప్రెజెంట్ పర్ఫెక్ట్. ఎక్కడా దొరకలేదు, నేను కనుక్కోలేకపోయాను. హావెంట్ ఫౌండ్ నెగటివ్ సెన్స్, ఎనీవేర్ కీవర్డ్ ప్రెజెంట్ పర్ఫెక్ట్ ఉంది, ప్రెజెంట్ పర్ఫెక్ట్ వాడాము. బట్ ఐ హావెంట్ ఫౌండ్ ఇట్ ఎనీవేర్. I have seen it on the table this morning. This morning అనే keyword present perfect. I have seen it on the table this morning. If I remember right, maybe father has taken. Has plus verb 3, father singular కాబట్టి has taken. Father has taken it with him by mistake. బహుశా పొరపాటున నాన్నగారు తీసి ఉండొచ్చేమో. Verb forms. Fill in the blanks with appropriate verb forms, simple past or present perfect. Fifth one, do you know Mrs. Geeta?
శ్రీమతి గీత గారు నీకు తెలుసా? ఎస్ ఐ డూ, నాకు తెలుసు. ఐ డాష్ నో హెర్ ఫర్ నియర్లీ 4 ఇయర్స్. గత 4 సంవత్సరాలుగా నాకు తెలుసు, ఇప్పటికి 4 సంవత్సరాలు తెలుసు, ఇప్పటికీ తెలుసు. కాబట్టి పాస్ట్ ఈవెంట్ రిప్రజెంట్స్ టు ద ప్రెజెంట్, కాబట్టి పాస్ట్ యాక్షన్ లీడ్స్ టు ప్రెజెంట్, కాబట్టి ప్రెజెంట్ పర్ఫెక్ట్లో వాడా. ఐ హ్యావ్ నోన్ నో న్యూ నోన్ ఐ హ్యావ్ నోన్ హెర్ ఐ హ్యావ్ నోన్ హెర్ ఫర్ నియర్లీ 4 ఇయర్స్. ఐ హ్యావ్ నోన్ హెర్ ఫర్ నియర్లీ 4 ఇయర్స్. నియర్లీ 4 సంవత్సరాలు తెలుసు, కాబట్టి ఎప్పటికీ తెలుసు, గతం నుంచి తెలుసు. ఐ హ్యావ్ నోన్ హెర్ ఫర్ నియర్లీ 4 ఇయర్స్. ఓకే. ఇట్ డాస్ బి ఎట్ హై స్కూల్ దట్ ఐ ఫస్ట్ డాస్ సి హెర్ ఇన్ 2009. ఇన్ 2009 కీవర్డ్ ఇది సింపుల్ పాస్ట్లో ఉంది, కాబట్టి 2 సింపుల్ పాస్ట్లు వస్తాయి. బి ఫామ్ బదులు వెర్బ్ 2 పెడతాం. ఇట్ వాజ్ ఎట్ హై స్కూల్ దట్ ఐ ఫస్ట్ సా హెర్ ఇన్ 2009. ఇన్ 2009 ఏ కీవర్డ్ సింపుల్ పాస్ట్ ఉంది, కాబట్టి 2 సింపుల్ పాస్ట్ వాడతాం. ఇట్ వాజ్ ఐ ఫస్ట్ సా హెర్ ఇన్ 2009. అలాగే ఐ డాస్ విత్ హెర్ ఫర్ సెవెరల్ ఇయర్స్, చాలా సంవత్సరాల నుంచి ఆమెతో పనిచేశాను. ఐ వర్క్డ్ విత్ హెర్ ఫర్ సెవెరల్ ఇయర్స్, చాలా సంవత్సరాలు ఆవిడతో కలిసి పనిచేశాను. ప్రజెంట్ కంటిన్యూ అవ్వలేదు, కాబట్టి ఇది కూడా వర్క్. రీసెంట్లీ వీ డాస్ మీట్ ఎట్ ద వెడ్డింగ్ ఆఫ్ ఎ మ్యూచువల్ ఫ్రెండ్ ఆఫ్ అవర్స్. రీసెంట్లీ వీ డాస్ మీట్ ఎట్ ద వెడ్డింగ్ ఆఫ్ ఎ మ్యూచువల్ ఫ్రెండ్ ఆఫ్ అవర్స్. ఇద్దరికీ స్నేహితులైన ఒక వ్యక్తి వద్ద, ఒక వ్యక్తి పెళ్లిలో మేమిద్దరము మేము కలిసాము. రీసెంట్లీ కీవర్డ్ ప్రజెంట్ పర్ఫెక్ట్లో ఉంది, కాబట్టి వీ హ్యావ్ మెట్ ఎట్ ద వెడ్డింగ్ ఆఫ్ ఎ మ్యూచువల్ ఫ్రెండ్ ఆఫ్ అవర్స్. ఓకే. డు యు నో మిసెస్ గీత? గీత గారు మీకు తెలుసా? ఎస్ ఐ డూ, నాకు తెలుసు. ఐ హ్యావ్ నోన్ హెర్ ఫర్ నియర్లీ 4 ఇయర్స్, గత 4 సంవత్సరాలు నాకు తెలుసు, కాబట్టి నియర్లీ 4 ఇయర్స్ ప్రెజెంట్ పర్ఫెక్ట్ వాడాలి. గత 4 సంవత్సరాలు తెలుసు, ఇప్పటికీ నాకు తెలుసు. ఐ హ్యావ్ నోన్ హెర్ ఫర్ నియర్లీ 4 ఇయర్స్. ఇన్ 2009 ఏ కీవర్డ్ సింపుల్ పాస్ట్లో ఉంది, కాబట్టి ఇట్ వాజ్ ఎట్ హై స్కూల్ దట్ ఐ ఫస్ట్ సా హెర్ ఇన్ 2009. 2009లో ఆమె చూశాను, ఆమె హై స్కూల్ ఉన్నప్పుడు చూశాను, 2009లో కూడా చూశాను. ఐ వర్క్డ్ విత్ హెర్ ఫర్ సెవెరల్ ఇయర్స్, చాలా సంవత్సరాలు ఎవరితో కలిసి పనిచేశాను, ఇప్పుడు చేయట్లేదు, కాబట్టి వెర్బ్ 2 వాడా. ఐ వర్క్డ్ విత్ హెర్ ఫర్ సెవెరల్ ఇయర్స్ పురుషం. రీసెంట్లీ వీ డాస్ మీట్ ఎట్ ద వెడ్డింగ్ ఆఫ్ ఎ మ్యూచువల్ ఫ్రెండ్ ఆఫ్ అవర్స్. రీసెంట్లీ అది కీవర్డ్ ప్రెజెంట్ పర్ఫెక్ట్ ఉంది, కాబట్టి వీ హ్యావ్ మెట్ మీట్ మెట్ మెట్ గర్భతి హ్యావ్ ప్లస్ మెట్ వీ హ్యావ్ మెట్ ఎట్ ద వెడ్డింగ్ ఆఫ్ ఎ మ్యూచువల్ ఫ్రెండ్ ఆఫ్ అవర్స్. ఇద్దరికి స్నేహితులైన ఒక వ్యక్తి పెళ్లిలో మేము కలిసాము. We have met. So, do you know Mrs. Geeta? Yes, I do. I have known her for nearly 4 years. It was at high school that I first saw her in 2009. I worked with her for several years. Recently, we have met at the wedding of a mutual friend of us. Okay? Thank you, friends. Thanks for watching my videos. For more updates, please watch, give more likes and subscribe. My video channel is The Lessons of Srinivas. Thank you all. Namaste.